Hey guys, bola Ananda Mela sa bolay jao. Kena ko lagye gute rasta ro dekha bolu ailo direct Mela khon dekha ma. Bang dey. Hoote Ananda Mela sabu gosi. Bang upor uthilu na sokoy do. Muti palun jano na. Tola manu kine abise bohundi se bolii question hoy. Ola pesha thay gumbai se. Upa borokundu kune dille. Dili gharo pa naam bolle bohut do do. Kolle to jabo no imarati khon. Sonu suda se. Hepla Amir Khan se. Lord of Baikulia, sir. I don't know what I'm saying. Hello, brother. Kerala. Kerala. Ponsas. Ticket of dam to Ponsas to Kerala. Look, one ticket. Itia bolo uthunge tara tara. Yeah. Abhi baje aagan na bilu. Kerala so koi da potong ba hai utiswa aate. Kerala lego kovo pane. Kerala. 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 Start all out day. बस हवा निकल गई पूरी जम के ला पूरी जम के ला ओए पहले जा के मुझे बन रो ओ ओ हाल लगे ना तारा खन उठा पिसो एई बार उठिबो लिबो एई खन चकोरी उई লাজে পালে দে কাম নাই গাছা দুই নাই হানি রাজি তাহলে কি কি পাইছ না পারো পাইছে আগে আগে পাইছে আগে আগে ইমান সোটে মাইও নহব তো লগত নহব ও দুনিয়া বাই দে খেলিলে পাই না পাই আর বহুত তেজ হ রয় হ্যাঁ বহুত তেজ হ রয় সাল কই কই পাই কি কি পাইছে পাইছে আগে আগে चूतिया बनाया तुमको
বাইরজনী পালে না চাও আকৌ তেতিয়া খেলিব মন যাব পালে নাই কি আছে আছে বেলচা বেলচা মুনিহাই দোকান আছে ছোৱালীবোৰ আহিলে লব পাৰিব দেই অ বাইদেউ টিভিটো আজিলে কোনোবা হলে পাইছে নে নেপায় চাগে হয় জিৰ' চেভেনত কি আছে পালি হল কৈ দিয়া আকৌ কোনো ল'ৰাটোৱে বহুত কষ্ট কৰিছো দেখিছে নে পইচা চইচা খৰচ হৈ গৈছে ইয়াত এই দাদাজনক পালো বাইদেউ লগ পালো হয়নে বাইদেউ কেইটকা বিশ টকা ইমান সৰু সৰু যে পেকেট কেইটা কি কৰিবি দাম বাঢ়ি গৈছে আৰু কি হৰ দাম বাঢ়িছে দাম কিয় বাঢ়ি যিটো দাম যিমান দাম বাঢ়ি ইমান চিটিং কৰতা হে তো চাং চে আৰু হেল্ল' হাঁহি দে ক অকণমান অ হাঁহি দে ক অকণমান এচক আজি কি কি পালো ব্ৰাছ এডাল ৰাতিপুৱাৰ কাৰণে এইটো গা ধুবলে ইমানতে সমাপ্ত কৰিছো কাৰণ ঘৰ যাব লাগিব ৰাতি বহুত হৈ গ'ল জানে আৰু বহুত দূৰৰ পৰা আহিছো আমি হয়নে কওকচোন মম চম মানে দুখ চুখ লাগে ল'ৰাকেইটালে অকমান লাইক চাইক মাৰি দিব আৰু হয়নে বাৰু।